고양이가 행복할 때 보이는 5가지 신호. 첫 번째, 골골송. 고양이가 당신 옆에서 골골거린다면 편안하고 행복하다는 뜻이에요. 두 번째, 부드럽게 눈을 깜빡이기. 고양이 키스라고도 불리며 당신을 믿고 사랑한다는 신호죠. 세 번째, 꼬리를 세우고 다가오기. 꼬리 끝이 살짝 구부러져 있다면 더욱 애정 표현이랍니다. 네 번째, 배를 보여주기. 고양이의 가장 약한 부위인 배를 보여준다면 완전히 신뢰한다는 뜻이에요. 다섯 번째, 머리를 부비기. 고양이가 당신에게 머리를 비빈다면 자신의 냄새를 묻혀서 가족으로 인정하는 거예요. 여러분의 고양이는 이 중 몇 가지 행동을 하나요?